މަތިން މިރަށް ފެންނައިރުގަ މާލެއެކޭ މާބޮޑު ތަފާތެއް ނެތް. ތޮއްޖެހިފައި ރަށެއް. ބަލާ ބެލުމަށް މާލެއަށްވުރެ ވެސް ތޮއްޖެހުން ބޮޑުކޮށް މި ފެންނަނީ. ހަމަ ހަގީގަތުގަ ވެސް މާލެއަށްވުރެ ތޮއްޖެހުން ބޮޑު. ހަނި ގޯޅިތަކާ އެކީގަ ފުރި ބާރުވެފައި ރަށެއް. މައިގަނޑު ތިން މަގެއް ބޮޑު، ކިރިޔާވެސް ބޮޑު މަގެއްގެ ގޮތުގަ މި ފާހަގަ ކުރެވެނީ. އޭގެ ތެރެއިން ހުރަސް ދެ މަގާ އެކީގަ މީ އޭގެ ތެރެއިން ދެ މަގު ގުޅޭ ހަތަރު އަނގޮޅި ކަންމަތީގަ މި ހުރެވެނީ ބޮޑު މަގެއްގެ ގޮތުގަ ސިފަކުރެވޭ މަގު. މީ މިރަށުގެ ރައްޔިތުންނަށް އޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެއްގެ ގޮތުގަ މިރަށަށް އެކި ފަހަރު މަތިން ކުރި ޒިޔާރަތްތަކުން ފާހަގަ ކުރެވިގެން ދިޔައީ. ދެން ހިނގާ ބަލާލަން ދޯ، މީ އަސްލު މަގެއް ނޫން. މި ރަށުގެ އަސްލު މަގުތައް ރައްޔިތުންގެ ހަގީގީ ދިރިއުޅުން ބަލާލުމަށްޓަކާ ކުޑަކޮށް އެތެރެއަށް ޖެހިލަން. މީ އަދި ހަނި މަގެއް ނޫން. އެހެންނަމަވެސް މިހިރީ މި މަގުގެ ފުޅާމިން ހުރިވަރު. އެހެންނަމަވެސް މި މަގުތަކުގަ ހަމަ ދެފަރާތުން ގަސް ހައްދާފަ ޖޯލިފަތި ވެސް ބަހައްޓާލާފަ މި ހުންނަނީ. އާދެ، މި ރަށަކީ މީ 5700އެއްހާ މީހުންގެ އާބާދީއެއް އޮތް ރަށެއް. އެހެންނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީ 7000އެއްހާ މީހުން ދިރިއުޅޭ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އެއާއެކީގަ މިރަށަކީ ވަރަށް ގިނަ ބިދޭސީން އެކި މަސައްކަތްތަކުގަ އުޅޭ ރަށެއް. މިރަށަށް ހުރި ގޮންޖެހުންތަކަށް ބަލާއިރުގަ ބިދޭސީންގެ މައްސަލަޔަކީ ވެސް ބޮޑު ގޮންޖެހުމެއް ބިދޭސީން ގިނަވުން. އަދި ހަމައެއާއެކީގަ ގޯތި ގެދޮރުގެ މައްސަލަ ނުވަތަ ބޯހިޔާވަހިކަމުގެ މައްސަލަޔާ މަގުތަކުގެ މައްސަލަޔަކީ ވަރަށް ބޮޑު ގޮންޖެހުމެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ. 55 ހެކްޓަރުގެ ރަށެއް މިހާރު މި. އެހެންނަމަވެސް މިރަށުގަ ކޭބީސީގެ ގޮތުގަ 1300އެއްހާ ގެ އަދި 2500އެއްހާ ގޭބީސީ ހުރިކަމަށް މައުލޫމާތު ލިބެނީ. ފުރިފައި ރަށެއް. ހަމަ ގައިމުވެސް ބިމުގެ ޖާގަޔަށް އިންތިހާޔަށް ބޭނުންވެފައި ރަށެއް. އޭގެ ހެއްކަކީ މިރަށް އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ އެ ރަށެއްގެ ވަޒަންވެރިން، އެ ރަށެއްގެ ރަޖިސްޓްރީގަ ހިމެނޭ ފަރާތްތައް އެ ރަށެއްގަ ކުއްޔަށް އުޅޭ ނިސްބަތް އެންމެ ބޮޑު އެއް ރަށުގެ ގޮތުގަ. މައުލޫމާތު ލިބޭ ގޮތުގަ މިރަށުގެ 150އަކަށް އާއިލާ މިރަށުގަ ކުއްޔަށް ދިރިއުޅޭ. ބޯހިޔާވަހިކަމުގެ މައްސަލަ އިންތިހާޔަށް ކުރިމަތިވެފަވާ ކަމުގެ ހެއްކެއް. އެހެންނަމަވެސް މިހާރު މިރަށް ހިއްކުމުގެ މަޝްރޫއެއް މިވަނީ އިއުލާން ކުރެވިފަ. ގާތްގަނޑަކަށް 45 ހެކްޓަރު ހިއްކާނެ ކަމަށް މައުލޫމާތު ލިބެނީ. އޭގެ މާނަޔަކީ މިހާރު މި އެއްވަރުގެ ރަށެއް ގާތްގަނޑަކަށް ހިއްކާ އިތުރު ކުރެވޭނެ. އެއާ އެކީގަ ބޯހިޔާވަހިކަމަށް ހައްލެއް ލިބިގެން ދާނެ. މީގަ މުހިންމީ އެކަން އަވަސްވެގެން ދިޔުން، އަވަހަށް އެ މައްސަލަޔަށް ހައްލެއް ލިބިގެން ދިޔުން. ބޯހިޔާވަހިކަމުގެ މައްސަލަ ސާފުކޮށް އެނގޭ އަނެއް ހެއްކަކީ 100 ފްލެޓަށް ހުޅުވާލުމުން 800އެއްހާ މީހުން ކުރިމަތިލި އެ ކުރިމަތިލުން. މިހާ ހިސާބުން އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލަކީ، މި އަޅުގަނޑަށް ފެނުނު ބައެއް މަންޒަރުތަކާ ހޯދި ބައެއް މައުލޫމާތުތައް މިރަށުގެ ރައްޔިތުން ގަބޫލު ކުރާ ގޮތުގަ، މިރަށަށް، މިރަށުގެ ރަށްވެއްސެއްގެ ގޮތުގަ އެންމެ މުހިންމީ ކޮންކަމެއްތޯ؟ މުހިންމު ވަރަށް ގިނަ ކަންކަން އެބަހުރި. އެހެންނަމަވެސް މިރަށުގެ ރައްޔިތުންގެ ނަޒަރުގަ މިރަށަށް އެންމެ މުހިންމު ކަމަކީ ކޮބައިތޯ ކުރެވޭ ސުވާލަށް ޖަވާބު ހޯދާލާނަން. ބޭބެ މިރަށަށް އެންމެ ބޭނުންވަނީ މި ޑްރަގް މީހުންނާ މިއުޅޭ ބަންގްލާދޭޝް މީހުން މީގެ ގަވާއިދަށް އެޅުވުން. ދެން ޑްރަގް މީހުން ހަމަ އެކީ ނައްތާލުން. މިރަށަށް އެންމެ ބޭނުމީ މި މަގުތައް ހެދުން. އެންމެ ބޭނުންވަނީ ހަމަ މިރަށު މަގުތައް ރީތިކޮށް ތަރައްގީވެގެން ދިޔުން. މިރަށަށް ބޭނުން ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އެންމެ ބޮޑަށް ބޭނުންވަނީ މި މަގުތައް ރަނގަޅުކުރުން. ކުއްލިއަކަށް އެހެން އެންމެ ބޭނުން ކަމެއް ޖެހޭނެ ވިސްނާލަން. ވަރަށް ބައިވަރު ކަންތައްތައް ބޭނުން. އެންމެ މުހިންމު އެއްކަމަކީ މަގު ހެދުން ދޯ. މިހާރު އަހަރުމެން މި ސަރުކާރަށް އެބަ ދައްކާ ސައިކަލްތަކަށާ މި ދުއްވާ އެއްޗެއްސަށް ދޯ ލާރި. އެހެންވީމަ އަހަރުމެންގެ މުދާތައް މިހާރު ހަލާކުވަމުން މިދަނީ ދޯ. މިހާރު ދެވަނަ ސައިކަލު ދޯ. މަގު ހެދުން މިރަށަށް. މިރަށު މަގުތައް ހެދުން ދަރިފުޅާ. އެ އެންމެ އުނދަގޫ ކަމަކީ. މިހާރު ޗަކަ ހެދެ ވިއްސާރަކޮޅެއް ވެހެއްޖިއްޔާ ދޯ. ހިނގުމަށް އުނދަގޫ. މަގުތައް ހަދާން ބޭނުންވަނީ. މިރަށަށް މިހާރު އެންމެ ބޭނުންވަނީ މިރަށު މަގުތައް ހަދާން. މިއޮތީ މިރަށު މަގުތައް އޮތްގޮތް. އެންމެ ބޭނުންވަނީ މަގުތައް އަވަހަށް ހަދައިދޭން. މިރަށަކަށް މުހިންމެއް ނޫން އެއްކަމެއް ވެސް. މިރަށުގެ މަގު ހެދުން. ޕްލާންޓް ވެސް ބޭނުން. އަހަރެމެން ކަމުގެ އުއްމީދު މި ކުރަނީ މުޅިން ވެސް. މިރަށަށް ބޭބެއަށް އެންމެ މުހިންމީ މިރަށުގެ މަގުތައް ހެދުން. އެއީ މިރަށަށް ބޭބެއަށް އެންމެ ބޭނުންވާ.